ญาติโยม ธนาคารกรุงเทพ ธนาคารกรุงเทพ จื้อบัญชีวัดบรรพตสถิต หรือว่าโทรสอบถามได้ตี้ท่านอาจารย์พระมหานพดล สุวรรณเมธี เบอร์โทรศัพท์ตี้ติดต่อท่านอาจารย์ 086 586 7540 086 586 7540 เน่อ ศรัทธาญาติโยม หรือว่าโทรมาหาอาตมาก็ได้ 080 8844 173 เนาะ สองเบอร์นี้สามารถสอบถาม เป๋นเจ้าภาพอะหยัง อี่แม่จะเป๋นเจ้าภาพโน่นนั่นนี่ บอกกั๋นได้เนาะ จะขอดูรายจื้อตี้ได้จดไปแล้วพ่องเนาะ ศรัทธาญาติโยม แม่สุแก้ว ศิลาพร อันนี้เดี๋ยวนะ อันนี้แม่นก่อน เอาแล้ว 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 อันนี้สำหรับชุดใหญ่ตะกี้เนาะ ชุดใหญ่ แม่ย่าพัด นายถนอม ชุดใหญ่สำหรับชุดตี้สี่ชิ้นนะ ชุดสี่ชิ้นนะ ศรัทธาญาติโยม ตู้เล็ก ตู้เล็กสามชั้น 1,000 บาท กระเป๋าเดินทางพระมหาเถระ 1,000 บาท แล้วก็ย่าม 350 แล้วก็โต๊ะจีน 1,400 บาท ก็มีคนตี้ร่วมบริจาคมาหลายคนแล้ว เดี๋ยวจะแจ้งหื้อทราบ เจริญปอน ฮัลโหล เจ้า แม่จากไหนเจ้า อันนี้จากแม่หลวงเพี้ยนดงหลวงเจ้า อ๋อ อี่แม่ดีขึ้นได้ เสียงดีขึ้นนี่ เออ ดีขึ้นแล้วก็ ประเดี๋ยวนี้แม่หื้อลูกแม่ไลโอนสตางค์หยาดไปปุ้น 350 เน่อ อ๋อ ย่ามแหละ อ๋อ เจ้า เจ้า อี่แม่ แม่เอาหยาด เพราะว่าปี้ไว้เปิ้นโอนมาตะกี้แล้วเปิ้นว่า อ๋อ เจ้า อี่แม่ เปิ้นโอนมาตะกี้ เอาหยาด เออ เออ แม่ เดี๋ยวแม่ เดี๋ยวเฮาจดจื้อก่อน เจ้า จื้ออี่แม่ แม่เพี้ยน สอนราช แม่ทองเพียร สอนราช แม่ทองเพียร แม่ทองเพียร สอนราช บ้าน สอนราช บ้านทุ่งหลวง พร้อมครอบครัวเนาะแม่เนาะ พร้อมครอบครัว พร้อมครอบครัว ทุ่งหลวง 350 ย่ามหนึ่งใบ เจ้า เจ้า ทุ่งหลวง เจ้า อนุโมทนาบุญกับโยมแม่เน่อ เสียงดีขึ้นอี่แม่ แข็งแรงขึ้นละ เจ้า เจ้า ขอบคุณเจ้า เออ บำรุงร่างกายดีๆ ดูแลตั๋วเองดีๆ เน่อ เจ้า เจ้า ขอบคุณเจ้า สาธุ สาธุแม่ สาม กันละกันเน่อ สวัสดีปี๋ใหม่ด้วยเน่อ เจ้า แม่ 3118 เออ ไปแอ่วหามาแล้ว ไปแอ่วหากั๋นมาแล้ว ทุ่งหลวง เจริญปอน ฮัลโหล เจ้าแม่ อันนี้ย่าเรียบแล้วนะ อ๋อ ย่าเรียบ บ้านโป่งแสนทอง อ๋อ ย่าเรียบ บ้านโป่งแสนทอง เออ อัน แล้ววันนี้ไปแอ่วหาปี้สาวบ้านนครเหนือ แล้วก็ไปอู้หื้อเปิ้นฟัง แล้วเดี๋ยวเปิ้นเอาย่าม ย่าเรียบ โป่งแสนทอง เจ้าแม่ จื้อแม่นิด บุญรัตน์ แม่นิด บุญรัตน์เนาะ เจ้าแม่ บ้านนครเหนือนะ นครเหนือ เจ้าแม่ เจ้า แล้วก็แม่บุญปั๋น ยะยาเป้า บ้านโป่งแสนทอง เออ บุญปั๋น ยะยาเป้า ยะยาเป้า บ้านโป่งแสนทองเนี่ย โป่งแสนทอง แล้วก็เปิ้นเอาย่ามแหมแก่นนึ่ง ครับแม่ อยากไปไหน อยากจะไปอู้เปิ้น โอ้ สาธุ สาธุ เจ้า แล้วก็ แล้วอยากจะเอาไปวันตี้ 28 ปุ้นหมดนะ ได้อย่า เอามา 28 เลย แล้วก็ใส่ซอง ใส่ซองไปเนาะ ดีแล้ว ดีแล้ว เขียนหน้าซองมาเหียถวายอาจ๋ารย์เนาะ เจ้า สาธุ บุญฮักษาโยมแม่นะ จ้วยบอกต่อ เจ้า จ้วยบอกต่อ เออ เพราะมัน 300 แก่นกว่านี่ 350 ได้ เออ เนาะ 300 ก็เจ้า 350 ได้เนาะ โอ้ แล้วก็อัน แล้วครูบาอาจ๋ารย์พระสงฆ์เปิ้นได้ไป เปิ้นก็จะได้ใจ๊อีแม่ เจ้า นะ นั่นน่ะ อยากจะว่า เออ ไปไหนก็จะอู้หื้อเปิ้นฟังว่า เออ บ้านโคชกิจเปิ้นมีงานหลวงอี้เนาะ เจ้าแม่ แล้วเวลาหมู่นั้นมันพันๆ เขาเมา เออ ใจ้ ใจ้ เอา 350 เอาต๋ามก๋ำลังเฮาอี้แม่ ต๋ามก๋ำลัง ต๋ามก๋ำลังเฮาเนาะ เจ้า เออ สาธุ แล้วก็ เดี๋ยววันตี้ 16 นะ ตี้ว่าจะมาโป่งแสนทองสีก่ำ มาแข่งหมอสนนะ เจ้าแม่ อย่าเลี้ยงข้าวต้มวัด วัดโป่งแสนทองเนี่ย เจ้าแม่ เจ้า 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 เดี๋ยว เจ้า จะได้ ตี้ก็ได้ยินอาจ๋ารย์อู้กั๋นนะว่า แม่เรียกนี่นะ เรียกข้าวต้ม เจ้าแม่ เจ้า สาธุเน่อ แม่เรียบ เจ้า เจ้า สาธุ ถ้ามีหยังนะ โทรบอกกั๋นนะเจ้า เจ้าแม่ เจ้า สาธุเจ้า ขอบคุณอี่แม่นักๆ เป๋นสะพานบุญ เป๋นสายบุญหื้อตวยเนาะ เจ้า สาธุ เจ้า สาธุ น่ะ ไปไหนก็จะอู้ว่า มาเถิงวันตี้ 28 ปู๊นเนาะ เออ นั่นกะได้แหมหลายแก่นอยู่ก้า แม่ย่าอู้เก่งนี่ น่าจะ เดี๋ยว อยากไปไหนอยากจะอู้กับเปิ้นฟัง สาธุ เจ้า ย่า สาธุ สาธุ เจ้า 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 สาธุ ย่า แม่ย่าเลียบนะ แม่ย่าเลียบ บ้านโป่งแสนทอง ขอบคุณนักๆ เน่อ เออ มีย่า มียาย มีแม่อยู่นักหนาอยู่เหมือนกั๋นศรัทธา แม่ย่าเพ็ญในช่วงนี้ก็บ่ได้โทรหากั๋น แม่ย่าเพ็ญ แม่ยายเพ็ญ แม่ยายเหลิมเนาะ แม่ยายเพ็ญ แม่ยายเหลิม แม่นิตยา เป๋นอย่างใดกั๋นพ่องบ่ฮู้ บ่ได้โทรหากั๋นเลยช่วงนี้ แม่ยายเหลิมว่างก็โทรมาพ่องเน่อ เจริญปอน แม่ละพร ป่างิ้ว เจ้า ไหว้สาเจ้า ไหว้มหาเจ้า เจ้าแม่ แม่ก่ำลังมาเปิดวิทยุนี่ มันก็หาสายกั๋นปะ แต่ก็จะมีงานอะไรอย่างเจ้า อ๋อ มีงานตี้วัดบรรพตตี้แม่ งานอันฉลองมุทิตา มุทิตาเจ้าคณะอำเภอวังเหนือ ต้านอาจ๋ารย์ มันก็หาสายกั๋นปะ ปะสายมันก็หาเสียบปะ เจ้าแม่ เปิ้นมีงานหยังวะคะ สุขุมาเต๊อะ ฉลองต๋ำแหน่งเจ้าคณะอำเภอ ต๋ำแหน่ง ผอ. วิทยาลัยสงฆ์ ตานศาลา ตานห้องน้ำ สี่อย่าง ถ้าหากจะได้มา ยังเฝ้าบ่ได้ มันจะได้มาเอา บ่าเดี่ยวนี้ก็อยู่ตี้หลวงปู่เนี่ย แต่ว่าไปหาใผบ่ได้ มันค่ำคืนแล้ว เดี๋ยวจะกลับแล้ว นี่มาจัดรายก๋านตี้จอมพ่อนี่ ก็เดี๋ยวก็จะเดินทางกลับไปลำปางแล้ว เจ้าแม่ โอ้ ได้มาแวะแต่หลวงปู่ เออ เนี่ย ได้แวะเตื้อแม่เฮ้ย ก็จดไว้ก่ะ แม่จะเอาหยัง จะเป๋นเจ้าภาพหยัง มันมีย่าม มีอันตู้เหล็ก มีหยัง ย่าม เอาย่ามให้แม่ใบเนาะ แม่ละพรเอาย่าม เจ้า ป่างิ้วเอาย่ามหนึ่งใบ เจ้า ย่ามเนาะ 350 บาท สาธุแม่นะ เจ้า แม่สาธุ สาธุ เจ้า สาธุ ปันกั๋นคนน้อย เวลาน้อย ใจ๊สอยประหยัด 8980 ใผบ่ฮู้ตุ๊ดๆ มาฮับตัน ฮับมาแหมใหม่เน่อ ว่ามาแหมใหม่ โยมน้องอรพิน รามวุฒิ อีหล้าจะเอาหยังจ๊ะ 8980 8980 จากตี้ไหน เจริญปอน 8980 จากตางใดจ๊ะ แม่บุญนาค บ้านประตู๋มาเจ้า อ๋อ อีแม่ แม่บุญนาค แม่จวนกับอันยายเพ็ญแล้ว ยายเพ็ญแล้ว แม่จะไปวันตี้ 28 โอ้ ดีใจ๋จังเลย ได้หันหน้ากั๋นแหมแล้ว แม่ไปต๋อนทอดกฐินแม่ก็ไปนะ เจ้า อีแม่ เจ้า แล้วก็อันแม่จะเอาย่ามอันนึ่งเน่อ เออ ย่ามหนึ่งใบเนาะ แม่บุญนาค นาม แม่บุญนาคนามสกุลหยังก็สุมาเต๊อะแม่ ไทยธนุ ไทยธนุ เจ้า เออ อ๋อ เป๋นว่าเจ้าของบริษัทไทยธนุแล้วนี่ เป๋นเจ้าของ สาธุนะ ขอบคุณอีแม่เน่อ ได้ไปหาแม่ยาย อีแม่อัน แม่มีปฏิทินแล้วยัง ได้ปฏิทินแล้วยัง มีแล้วเจ้า เอาปู๋จาเอาตี้วัดนั่นน่ะเจ้า อ๋อ ได้แล้วเนาะ วัดศพหลวงปู่อะ โอ้ ดี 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 ได้แล้ว ได้แล้ว เอามาแจกเปื้อนอยู่สามใบร้อย อ๋อ อ๋อ ดีแล้ว ดีแล้ว สาธุแม่ เจ้า บุญ แม่ก็ฟังทุกวันน่ะเน่อ นะกะ แต่โทรบ่ใค่ติด โทรบ่ตันเปิ้น เออ วันนี้ตันแล้ว ดีใจ๋จังเลย เจ้า เจ้า สาธุบุญฮักษา แม่จะเอาผลไม้หยังไปตวยเนาะ ใส่ในย่ามมันเนาะ เออ ดีก่ะ ดีก่ะ เจ้า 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 สาธุ แม่จะไปกาแฟเน่อ สาธุแม่เจ้า เจ้า โยมแม่บุญนาค บ้านประตู๋ม้า แม่ดวงดี นาราตะ น้ำรัตน์ จอมตอง เข้า มันถ้าจะเข้าบัญชี ใช่แล้วเจ้า เจ้า อีแม่ เข้าแล้ว เออ 350 ล่ะ 300 300 เจ้า เจ้า ก็มันสิบน่ะ สิบสามสิบก็สิบ 300 เจ้าแม่ เจ้า เจ้า อ๋อ แล้วมาเข้าแล้วก็ดีกันเนาะ สาธุ เจ้า สาธุเจ้า เจ้า บุญฮักษา อีแม่ เอา เจริญปอน 7237 เจ็ด นมัสการเจ้าค่ะ ค่ะ อ๋อ แม่ถนอม เจ้าค่ะ เบอร์ใหม่เหรอแม่ เบอร์ใหม่เจ้าค่ะท่าน อันเก่าใช้ไม่ได้แล้ว อ๋อ เจ้าค่ะ แม่ถนอม นำวงศ์ เจ้าค่ะ ท่านคะ ของโยมแม่ถนอมนี้แม่บัวเรียวสั่งให้แล้วใช่ไหมคะ ย่ามใช่ไหมคะ ย่ามหนึ่งใบ แล้วแม่บัวเรียว แม่บัวเรียวหนึ่งใบเนาะ เจ้าค่ะ แล้วก็แม่ชวนเนาะ แม่ชวนหนึ่งใบ แม่ชวนนามสกุลอะไรแม่ ชมพูแก้วเจ้าค่ะ อ๋อ ชมพูแก้ว เจ้าค่ะ แล้วก็มีเพิ่มเติมมาอีกสองคน ค่ะแม่ นะเจ้าค่ะ แม่สมจิต คำศรีสุขเจ้าค่ะ หนึ่งใบ คำศรีสุข คำศรีสุขนะคะ แม่สมจิต คำศรีสุข จ้ะ หนึ่งใบ แม่บัวลอย พงเทพ หนึ่งใบเจ้าค่ะ บัวลอย พงเทพ ค่ะ เจ้าค่ะ ยังไม่ปิดรับสมัครนะแม่ รับเรื่อยๆ นะ เจ้าค่ะ ปิดวันที่ 28 เจ้าค่ะ จ้ะ ขอให้ท่านเดินทางปลอดภัยนะคะ สาธุแม่ ขอบคุณแม่นะ อนุโมทนาสาธุ สาธุ แล้วก็ สาธุ โชเฟอร์ด้วยนะเจ้าค่ะ จ้ะ อนุโมทนาสาธุกับท่านโชเฟอร์ด้วย จ้ะ ท่านเดินทางปลอดภัย จ้ะ รบกวนท่านแค่นี้นะเจ้าค่ะ สาธุแม่ บุญรักษา สาธุ สาธุเจ้าค่ะ โชเฟอร์ฮับบทหนัก ขับรถตั้งแต่วันที่ 25 บ่ได้พักสักวัน เหนื่อยๆ โยมแม่ปราณี อีแม่ แม่ปราณีบ้านห้วยฮี โทรมาแหมใหม่โยมแม่ แม่ปราณี แม่ปราณีสงสัยจะจองหื้อใผก้านี่ แม่ปราณีบ้านห้วยฮีเน่อ แม่ปราณีโทรมาแหมใหม่ แม่ปราณี ชัยวงศ์ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ว่างแล้วนะ เอ้า 19:51 นี่ ใก้จะหมดเวลาแล้วเน่อ เอ้า ใผจะโทรเข้ามา โทรเข้ามาด่วนเลย 19:51 นะ ตะกี้แม่ปราณี แม่ปราณีบ้านห้วยฮีโทรมาบ่ได้ฮับ โยมน้องอรพิน รามบุตร อีหล้าจะเอาหยัง พิมพ์ข้อความมาหื้อตุ๊ปี้ครับ แม่ศรีธร เปรมจิต ตะกี้ผ่านหน้าบ้านอีแม่เน่อ วางนี้ไปอันปุ้นมันเน่อ ไป แม่นิตยา ภักดี เจริญปอน แม่ชื่นใจ ไพวัน แม่เดือนเพ็ญ ทิมหว่าง โยมน้องเพ็ญศรี ศรีสุทธะ โยมน้องอำไพ อินทนนท์ ดารณี น้องหน่อย นมัสการท่านอาจารย์เจ้า น้องต้อยๆ แม่อุ๊ย น้องแฮกเกอร์ แม่จีรพันธ์นะ แม่เรนู เจริญปอน แม่บานเย็น นี่แม่ปิดยุก่อน เจ้าแม่ แม่บานเย็น เจ้า แม่ได้ของดีแล้วเน่อ โอ้ สาธุ สาธุ แม่จะบอกอันอาจารย์ลูกว่าแม่จะเอาขันย่ามหนึ่งใบนะลูก แม่บานเย็น เจ้า แม่บานเย็นน้ำ แม่บานเย็นหยังก่อ นามสกุลหยังก่อ จันทวงศ์เจ้า จันทวงศ์หนึ่งใบเนาะ สาธุแม่ ครอบครัวเลยเจ้า จ้า พร้อมครอบครัวเจ้า พร้อมครอบครัวหมดอะเนาะ จ้ะ สาธุ แล้วก็ เดี๋ยววันตี้ 27 28 แม่ฝากกั๋น แม่บ่าเย็นไปเนาะ เจ้า ได้เลย เจ้า สาธุแม่นะ เจ้า สาธุ อ่ะ ฮับสายปี้น้องเจียงใหม่อีกหนึ่งสาย แม่สายทอง ธัญญาแก้ว เจ้า ฟังคนโทรก็ดีวันนี้ เอ้ย มันได้โทรเห็นแล้วใจ๋นะเจ้า เจ้าแม่ เป๋นสุข หลับก็เป๋นสุข ตื่นก็เป๋นสุขนะเจ้า เจ้าแม่ อนุโมทนาบุญเด้อ จ้า บุญฮักษา บุญฮัก เจ้า เออ อันได้โทรก็ม่วนใจ๋เนาะแม่เนาะ โทรมาเหียกำ โอ้ แม่สุแก้วลง แม่สุแก้ว ขจายโทรมา อยากได้ยินเสียงแม่สุแก้ว อ่ะ แม่สุแก้วโทรมาเลย แม่ปราณีนะญาติโยม อี่ป้ออี่แม่ตังหลาย ปี้น้องแม่เฟือง ปี้น้องแม่เฟืองเน่อ อี่ป้อเน่อ อี่ป้อ ป้อหนานแก้วมูลเน่อ เป๋นสะพานบุญตังปุ้นจิม เจริญปอนนะ เจ้า แม่อนุโมทนาเจ้า เจ้าแม่ แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ฟังคลื่น 98.75 วัดห้วยจ๋องซอน ชัดเจนไปเลยนะเจ้าเด้อ แม่สุแก้วก็ยังร่วมบุญโดยท่านพระมหาแถม 100 เด้อ เจ้า แม่สุแก้วร่วมบุญมา 100 เนาะ เจ้า แม่สุแก้วจะโอนเข้าไปตี้ต้านพระมหานี่เลยเจ้าเนอะ สาธุ ได้เลยแม่ สาธุ สาธุ เจ้า เจ้า กราบไหว้สาเนอะ สาธุ สาธุเจ้า เสียงดังฟังชัดม่วนนะ ฟังเสียงแม่สุแก้วนี่ เจริญปอนแม่ไลผาบเตจ๊ะ เจ้า ไหว้สาต้านมหา จ้ำได้บ่แม่เนาะ เจ้า อีแม่ เห็นแม่มาหน่อยเมื่อคืนนี้เนาะ เออ มันค่ำมันเดิ็กแล้วแม่ แล้วก็จะหีบด้วยแม่ แต่ว่าสัมปนากันนี่มัวมาแม่เนอะ เจ้า อีแม่ มีเวลาจะแวะเนาะ เจ้า ก็ไหว้สาเนอะ เป๋นก๋ำลังใจ๋เนอะ สาธุ บุญฮักษาแม่เนอะ เจ้า เจ้า แม่สาเจ้า สาธุ สาธุ แม่ไลผาบเตจ๊ะ ปี้น้องจากตังเวียงป่าเป้า อ้าว อ้าว แม่สุแก้วเรียบร้อยแล้ว แม่ปานี แม่ปานีโทรบ่ติดกา โทรมาแล้ว จิตนันท์สุจริตนะ โยมแม่อมรวรรณ เล้ากุล อี่แม่จะแจ้งเรื่องหยังจ๊ะ หันอี่แม่ติดต่อมาตะกี้ อี่แม่โทรเข้ามาเบอร์นี้เน่อ 0808844173 ฮับอีกสองสาย 0808844173 จะฮับอีกสองสายนะ 0808844173 นะ ส่วนใหญ่จะมีแต่คนเก่าๆ โทรมา คนใหม่ๆ เพราะว่าไม่ได้บอกเบอร์บ่อยนะ เปิ้นเลยจดบ่ตัน 0808844173 เจริญพรอีกละ ปี้ อันเอาของแม่อุบลวรรณเจ้า แม่อุบลวรรณ เตชะนันตา เตชะนันตา เอาย่ามเจ้า ย่าม ย่ามหนึ่งใบ อ่ะ แล้วของน้องโจ้แล้วก็อาตู้อ่ะ อีหล่าเอาตู้ล่ะ สมจิต อ่ะ จดหื้อใหม่กั๋นละ โอ้ ถ้าบ่ทวงนี่ลืมละ ตุ๊เปียจดในสมุดแล้วมันได้เรียงกับแต่ละ 1,000 บาท ตู้ เจ้า ของน้องเอาตู้หนึ่งใบ แล้วของแม่อุบลวรรณเอาย่ามดอก เจ้า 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 พูดมาก็เจ้า เออ ถ้าจะไปยื้อสักกำนี่ละ ไปยื้ออย่างนั้นแต๊ๆ เจ้า รออยู่นะ เออ ไปยื้อสักกำ เจ้า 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 เจริญปอนแม่เหลิม แม่ยายเหลิม กึ๊ดเต๊อะหาแม่เนี่ย เจ้า ตุ๊ลุงเจ้า อี่ไหว้สาเจ้านะตุ๊ลุง อี่แม่ถ้าจะหยิบไปค่ะ อี่แม่น่ะโทรมา อี่แม่จะกลัวน้อยใจ๋ อี่แม่เอา เจ้า เจ้า อี่แม่ว่าเอาถุงหยาบเลยเจ้า ตุ๊ลุงเจ้า อ๋อ แม่ยายเหลิม เอาถุงย่ามเนาะ 350 เจ้าแม่ เจ้า แม่จะเอาเน่อเจ้า อี่แม่จ้ะ เจ้าแม่ ยายเพ็ญก็จะเอาหยังบุ เดี๋ยวก่อนเนาะ เออ เดี๋ยวก่อนปะกั๋นเนาะ เจ้า แม่บุญนาคเน่อ อันนี้ก่อนเนาะ ตุ๊ลุงเนาะ สาธุ โอ้ย งีบหลับแล้ว เปิ้นโทรมาหาอยู่ เจริญปอนแม่เฉลียว ล่องนอดสายสุดท้ายเน่อ เจริญปอนแม่ เจ้า ถามปิ้งคืนนะจ๊ะเจ้า เดี๋ยวก็ปิ๊กให้แม่ เดี๋ยวอันจัดรายก๋านนี้แล้วก็ออกรายก๋านแล้วก็จะส่งน้ำแล้วก็จะเดินทางแล้วแม่ เดินทางด้วยความปลอดภัยนะเจ้าเน่อ เจ้า โยมแม่ ขอบคุณแม่เน่อ สาธุแม่ เจ้า แม่ฟังอยู่นะ เจ้า แม่จะฮอมร้อยเน่อ วันนั้นแม่จะโอนไปตังศาลเน่อ วันตี้ 28 เน่อ เจ้าแม่ เจ้า แม่จะฮอมร้อย ตาปุ้นเน่อ เดี๋ยวแม่โอนหื้อต้านลุงเน่อ ได้ ได้ก็ได้แม่เจ้า เจ้า สาธุ เจ้า คนเล็กคนน้อย บุญอย่าดูถูก เจ้า ว่าเป๋นของน้อยเนาะแม่เนาะ สาธุเน่อ นกน้อยเนาะ เออ นกน้อยสร้างรังแต่พอตั๋ว น่ะ เจ้า บุญฮักษาแม่นะ ขอบคุณหลายๆ เลย เจ้า สาธุ สาธุ อายุ วัณโณ สุขัง พลัง เจ้า อ่ะ ศรัทธาญาติโยม เฒ่าแก่ ป้อแม่ปี้น้องตังหลาย วันนี้รายก๋านสารธรรมยามค่ำ โดยอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ แตนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เดินทางมาเถิงสุดท้ายของเวลา ขออำนวยปอนหื้อศรัทธาต้านเจ้าทุกท่านทุกคน หื้ออยู่ดีมีสุข หื้อมีอายุหมั้นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขกั๋นกู้คู่กู้คน